아침에 일어나서 이 행동을 10초만 해도 인생이 바뀐다면 믿겠어? 모든 성공자들은 하루를 선점하려고 해. 그 시작이 바로 마음 정리. 애플 CEO 팀 쿡도, 오프라 윈프리도 아침에 일어나자마자 명상 혹은 저널링을 해. 왜냐면 아침에 뇌파는 세타 상태라 암시가 강하게 박히거든. 그 시간에 나는 할 수 있다. 오늘은 잘 될 거야. 이렇게 긍정 루틴을 넣는 거야. 하루를 당당하게 끌고 갈 수 있는 마인드셋이 딱 박히는 시간이지. 5분도 안 걸려. 근데 인생을 바꾼다. 이런 식의 진짜 성공 루틴 더 알고 싶으면 구독하고 함께 올라가자.